নাই ভাই, আমি তুমারে 6-7 বছর আগে কইলাম, দুইগু ফুয়ারে বিদেশ নিতায় গি, কারণ আমি দেখছি ইতায় লেখাপড়া করতা নায়। ভাইরে, আমরা যারা বিদেশি, আমরা ইচ্ছা করি আমরার ফুয়া ভাতিজাইন্তরে ই কামো দিতাম চাই না। তুমি নিলায় না, ই দেশো কষ্ট করবো। ওই মায়া করিই দুইগু ফুয়া ফার্মের মুরগি অইছইন। অখন ইতা বাঁচতা কিলা, ইতা কিলা চলতা? আচ্ছা আমজাদ মিয়া, এক কাম করো, আমারে একটা বুদ্ধি দেও চাই। আমি চাইরাম কিতা জানো নি, আমার অউ বড় ফুয়া যে রমজান, অগুতারে ইউরোপর কুনু দেশো পাঠাইতাম। ইতা মিডল ইস্ট গিয়া ইতা কষ্টর কাম করতো পারতো নায় রে ভাই। ইউরোপো কিতা আরাম নি বা কটাই ভাই? না রে ভাই, প্রবাস মানেউ তো দুঃখ কষ্টর জীবন, বুঝছো নি? অউ কইতাম চাইরাম বাকি, ইউরোপ যুদি যায় তে বাইচ্চা কাইচ্চার লাইফ খান করতো পারলো নে। আচ্ছা ভাই, আমি দেখমু নে কুনু ব্যবস্থা করতাম পারি নি। তে টেকা তো বাক্কা লাগি যাইবো, পারবায় নি কাবার দিতায়? পারমু, পারমু, তুমি খালি লাইন কাট করিয়া দেও। ও ভাইসাব, দেখইন না আমার কটাই ভাইর লাগি কিচ্ছু করা যায় নি। ওই। না বে, কটাই ভাইর লাগি আমি করমু নায় নি, তুই ইতা মাথা রাখতো নায়। ও কটাই ভাই, মনে অয় মালপানি একটু বেশি কামাই আইছো ইগিরা। ভাইরে, মালপানির কথা কইরায়। আমরা প্রবাসী অকল যখন বেতন পাই, খালি একমাত্র ঘর ভাড়া, খানির পয়সা রাখিয়া সব দেশো পাঠাই দেই। আর যখন দেশো আই, আমরা হকলউ খালি আই। পয়সা যুদি না থাকে, তে অত বড় সাহস করে রাখিলা। এক ফুয়ারে লন্ডন পাঠাইতে গেলে 15-20 লাখ টেকা লাগি যাইবো। এরে হুনো, যুদি লাগে তে জাগা এক জেরা বেচিলাইমু, বুঝছো নি? তার বাদেও এগু ফুয়ারে ইউরোপ পাঠাই। জাগা বেচলে তো আমি কিনমু। দেখি, আমার ফুয়াইন্তর লগে মাতিয়া। কিতা চিন্তা করো, আমজাদ মিয়া? না কটাই ভাই, কুন্তা নায়। চিন্তা কররাম, আমার মতো দুগু বিদেশ আছে। ইখান জানি তো, এর লাগি তো তুমার গেছে আইলাম বা। তুমি চিন্তা করিও না কটাই ভাই, আমি ফুয়াইন্তর লগে মাতিয়া একটা ব্যবস্থা কররাম। জাগা অইন্য কুনু বেচা লাগতো নায়, আমি লইমু নে। তে তো আর সমাধান অইগেলো, আর কুনু চিন্তা নাই। কিতা কও শফিকুল? এরে হুনুক্কা, টেকার উপরে নানি জাগা নিবায় গি, যা দাম ধরিয়া নিতা পারে নিবা গি, কুনু সমস্যা নাই। তে আর অখন উঠি না কিতা? ই কিতা কও কটাই ভাই? বও, চা ফুটা খাইয়া যাও। না, চা অখন খাইতাম না। অইন্য সময় তো আরো আওয়া পড়বো। আইলে চা খাইমু নে, আইও শফিকুল। আইও। না, আইয়া গেলা গি চা। না, সমস্যা না। আচ্ছা। সমস্যা না। এর একটা ব্যবস্থা অইলো না। তুমি আমরার বাড়িত, কুনু সমস্যা নি? বাড়িত আওয়ার কারণ আছে। দূরবীন ফিট করি, ওই দেখো প্রমাণ সহ লই আইছি। কিতার প্রমাণ? বারে বারে গুগু তুমি খেয়ে যাও ধান। ভিডিওতে তাকিয়ে দেখো সঞ্জনা আর রমজান। এই, তাকিয়ে দেখো।